ރެޑްވޭވް ފިހާރައިން ސެންޓުފުޅެއް ވަގަށް ނަގަން އުޅުމުގެ ކުށުގަ 18,000 ރުފިޔާއިން މީހަކު ޖޫރިމަނާ ކުރީ މި މަހުގެ 17 ވަނަ ދުވަހު. އޭޕްރީލް 13 ވަނަ ދުވަހު ރެއިންބޯ ސްޓާފް އެކޮމޮޑޭޝަނުން ތިން މޯބައިލް ފޯން ވަގަށް ނެގި މީހަކު ނުފެނިގެން އެ މީހާގެ ވީޑިއޯ އާއްމުކުރި. ފުލުހުންނާ ގުޅަންޖެހޭ ފޯން ނަންބަރު ވެސް އާއްމުކޮށްފަވޭ. އޭޕްރީލް 18 ވަނަ ދުވަހު ގެޔަކުން ޓްރޭޑިން ޝޫޒްއެއް ވަގަށް ނެގި މީހަކު ހޯދަން ވެސް ފުލުހުން ހަމަ އެވަރު ކޮށްލި. އިންސިޑެންޓް ނަންބަރު ވެސް އާއްމުކުރި. އާއްމު ކުރަން ޖެހޭ. ހޯދަން ވެސް ޖެހޭ. އަދި އަދަބު ވެސް ދޭން ޖެހޭ. ގައުމުގަ ހަމަޖެހުން ޤާއިމްވާނީ އޭރުން. އަދުލު އިންސާފު ޤާއިމް ވެގެން ދާނީ އޭރުން. ރައީސް ވިދާޅުވާހެން ވައްކަމަށް އޮންނަން ޖެހޭނީ ޒީރޯ ޓޮލަރެންސް. އެކަމަކު ކަން އެހެން ވެގެންދާތަން އެބަ ފެނޭތޯ؟ ނުފެންނަ ކަމަށް ގިނަ ބަޔަކު ބުނާނަމަ، މިނިވަން މުއައްސަސާތަކުގެ މައްސަލައެއް އެބައުޅޭ. ނިކަމެތި މީހާ ނިކަމެތި ކޮށްލެވެނީއޭ ބުނެ ދައްކާ ވާހަކަޔަކީ ހަމައެކަނި ދައްކާ ވާހަކައެއް ނޫން. ހުކުމްތަކާ ތަފާސް ހިސާބުތަކުން އެ ހުރީ ފެންނަން. މިފަދަ ކުޑަކުޑަ ގައުމެއްގަ ކަން ވެގެންދާގޮތް އެނގި ދެނެގަތުމަކީ އުނދަގޫ ކަމެއް ނޫން. ރިހާކުރު ފުޅިއެއް ވަގަށް ނަގާ މީހާ 6 އަހަރަށް ޖަލަށްލީ ވާހަކަޔަކީ އާއްމު ވާހަކައެއް. ހަމައެއާއެކު ބައެއް މީހުންނަށް ބައެއް ކަންކަން މެދުވެރިވުމުން ބޮޑެތި އަދަދުތަކުން ސަރުކާރުން ފައިސާ ދެމުންދޭ. ހައްގެއް ނުހައްގެއް ނޭނގެ. ކޮންމެ ކަމަކަށްވެސް ދައްކާ އުޒުރަކީ ހަމަ ޤާނޫނާ ގަވާއިދުތައް. ދެރަ މީހާއަށް ދެރަގޮތް ހަދަނީވެސް، އަދި ގަދަ މީހާއަށް ގަދަގޮތް ހެދުމަށްވެސް ބޭނުންކުރަނީ ހަމަ މި ޤާނޫނު. ރައީސް މައުމޫންގެ ސަރުކާރު ވައްޓާލުމަށް އެމްޑީޕީން ބޭނުންކުރި އެންމެ މުހިއްމު އެއް އުކުޅަކީ ވައްކަމުގެ ވާހަކަ. އެ ސަރުކާރުގައި ނާއިންސާފުގެ ވާހަކަ. އެ ވާހަކަތައް ގިނަ ބަޔަކު ގަބޫލުކޮށް ވެރިކަން ހަވާލުކުރީވެސް ރަނގަޅު ބަދަލުތަކަކަށް ރައްޔިތުން އުއްމީދު ކުރާތީ. މި ދައްކަނީ މީގެ 13 އަހަރުގެ ކުރީގެ ވާހަކައެއް. 2007ގެ ވާހަކަ. ރީތި ނަލަނަލަ ޑިމޮކްރަސީގެ ވާހަކަ. ޑިމޮކްރަސީގެ އުސޫލުން ހިންގުމަށް ޤައުމަށް ޖާގަ ދިން ވާހަކަ. އެހާ ހިސާބުން ޤައުމުގެ ކަންކަން ރަނގަޅުވާނެ ކަމަށް އުއްމީދުކުރި އެތައް ބަޔަކު ތިބި. އެހެންނަމަވެސް ފެންނަމުން ދިޔައީ އެހެން މަންޒަރުތަކެއް. ޑިމޮކްރަސީގަ އަލަށް ފަޅާ ދަތްތައް ފަޅާއިރު، ތަދުވާނޭ ފަހުން އަދި ރަނގަޅުވާނޭ އައީ ބުނަމުން. އެހެންނަމަވެސް ތަދުވީ ރައީސް ނަޝީދުގެ ވެރިކަމަށް. ވައްޓާލީ ވެރިކަން އެކަންޏެއް ނޫން. މީހުން ވެސް މަގުމައްޗަށް ކުރީ ތިރި. އެ ގަނޑުބަޑުގެ ތެރޭގަ ވެސް ވައްކަމާ ކޮރަޕްޝަންގެ ގިނަ ކަންކަން ހިނގާފަވޭ. ތަފާތަކީ ފަޅާއަރުވާ ނުލެވުނުކަން. ދެން އައީ ރައީސް ޔާމީންގެ ވެރިކަން. ރާއްޖޭގަ ހިނގި އެންމެ ބޮޑު ވައްކަން ހިނގީ އެ ސަރުކާރުގެ. އެންމެންގެ ލޯ ކުރިމަތީގަ. ރަށްރަށާ ފަޅުތަކާ ފަރުތައް ވިއްކާލީ ހަމަ ފެންފޮދަކާ ވެސް ނުލާ. 500ގެ ނޫޓުތަކުން ބަރާވެގެން ދިޔައީ ކަންނެލި އޮޑިތައް އެކަންޏެއް ނޫން. ގޯނި ގޯންޏެއް އަޅާ ބެހީ ފާޅުގަ. އެހެންނަމަވެސް އޭރުވެސް ޝަރުއީ ދާއިރާ އޮތީ ހަނު. ރީތި ފްލެޓްތަކުގެ ތަންމަތީގަ ނިދާލަން. ދެކޮޅަށް ބަހެއް ބުނެލި މީހުންނަށް އޮތީ ޖަލުގެ ތޭރިތަކުގެ ބިއްދޮށް. ނުވަތަ ރާއްޖެ ނުފެންނަ ހިސާބަށް ދިޔުން. ދިވެހި ރަސްކަމުގެ ޒަމާނުގަ ރާއްޖޭގެ ރަށަކަށް އަރުވާލައިގެން ފުދުނަސް މިހާރު ރާއްޖޭގަ ބަހައްޓައިގެން ވެސް ފުދޭކަށް ނޯވޭ. މިހާރު މިހިނގާ ވެރިކަން އައީ ވަގުން ހިފަން. ވަގުން ހިފާނެ ގޮތް ކިޔަވައިގެން. ބުނަމުން އައީ ކޮރަޕްޝަނަށް ނޯ ޓޮލަރެންސެއް. ކުޑަދުވަސްކޮޅެއްގެ ތެރޭ ކޮވިޑްގެ ބަލިމަޑުކަމުގަ އެތައް ބަޔަކު ޖެހެން ފެށި. ސަރުކާރުން ހޯދަން ޖެހުނު ވެންޓިލޭޓަރުން ކުރީ ވައްކަން. ރައްކާތެރިކޮށްދިނީ ނިޒާމު. ބޮޑު މީހާއަށް ބޮޑުގޮތް. ބަދަލުވަމުން ދިޔަ ދެތިން ވެރިކަމުގަވެސް ތަކުރާރުވަމުން މިއަންނަނީ އެއް ރާގެއް. އިވެނީ އެއް ލަވައެއް. އެހެން، ވަރުގަދަ ސިޔާސީ މީހާ އަބަދުވެސް ނަރެއްހާތަން ދޫކޮށްލައިފިޔާ ކެނބެއްހާތަން ދަމައިގަންނާނެ. ދެރަކަލޯ ބޮލަށް އޮތީ ހަމަ ތުޅާ.